대학병원에서 어이없는 일 당한 거 썰풀게. 쌍둥이 하나가 거꾸로 자리 잡고 있어서 걱정이 많았지만 난 우아하게 아기를 낳겠다고 다짐했지. 진통 시작과 동시에 우아함은 개뿔. 눈이 뒤집히고 의사 가운만 봐도 살려달라 절규했어. 입에서는 험한 소리가 튀어나오고 믿었던 신랑마저 너 혼자 애 낳냐? 라며 간 크게도 어디론가 사라져버렸지. 진통 10시간을 진땀 흘리는 동안 알 수 없는 학생들이 수시로 날 감시하는 거야. 그땐 몰랐어 앞으로 닥칠 재앙을. 드디어 양수가 터지고 분만을 시작하는데 내 다리 밑으로 남녀 학생들이 주르륵 들어오는 거야. 뭐야 나도 못 보는 내 출산 장면을 왜 니들이 지켜보는데. 따지고 싶지만 극심한 통증에 눈에 뵈는 게 없었어. 2번인가 기절하고 쌍둥이들이 나오고 상황 종료된 줄 알았는데 쌍둥이 태반이 나오자 내 옆에서 교수가 강의를 하는 거야. 그래 내 출산이 그것들의 수업에 쓰인 거야. 내 동의 없이 두고 보자 속으로 외쳤지만 쌍둥이 육아가 병원과의 소송보다 더 힘들다는 현실에 포기하고 말았지. 나 억울한 거 맞지?